మంది ఈ 31st న్యూ ఇయర్ సందర్భంగా వైజాగ్ వెళ్ళడం, ఆ రామకృష్ణ బీచ్ దగ్గర మరి విహారయాత్రకు వెళ్ళినటువంటి సందర్భంలో అక్కడ అల్లలు రావడం మూలాన వాళ్ళు గల్లతులు రావడం, అన్ఫార్చునేట్ సాడ్ న్యూస్ ఏంటంటే వాళ్ళు చనిపోవడం. మరి వెంటనే సాయన్న గారు ఇక్కడ స్పందించడం, ఇక్కడ ఉన్న మా నాయకులు కూడా అందరూ వాళ్ళ దండదండంగా ఉండాలి, ఈ యొక్క దుఃఖంలో ఉన్నటువంటి కుటుంబాలను ఆదుకోవాలనేటువంటి సంకల్పంతో మరి వాళ్ళు వెంటనే ఉన్నటి నుంచి కూడా మరి వారితో పాటు ఉండడం. మరి ఈరోజు ఆ మిగిలిన 2 డెడ్ బాడీస్ కూడా వచ్చినాయి. ఒక డెడ్ బాడీ ఆల్రెడీ ముందుగా వచ్చింది కాబట్టి ఆ కుటుంబానికి ధైర్యాన్ని, ఆ కుటుంబం మరి యంగ్ పిల్లలు అంటే మంచి జీవితం ఉన్నది, మంచి ఫ్యూచర్ ఉన్నటువంటి పిల్లలు, మీకు అప్రాక్సిమేట్లీ 21 సంవత్సరం ఉన్నటువంటి యువకుడు మరి చనిపోవడం అనేది ఆ దుఃఖ సాగరంలో మొత్తం యావత్ బస్తీ మీరు చూస్తుంది. బస్తీ అంతా కథలు వచ్చినటువంటి సందర్భం. బట్ ఆ కుటుంబానికి భగవంతుడు ధైర్యాన్ని ఇవ్వాలి. తప్పకుండా ప్రభుత్వం ఆదుకుంటుంది. ఇంగు పిల్లలు కాబట్టి మరి వాళ్లకు అన్ని విధాలుగా ప్రభుత్వం అండదండలుగా ఉంటుంది. ఇప్పుడే మన ఎమ్మెల్యే సాయన్న గారు చెప్పినట్టు తప్పకుండా ప్రభుత్వం ముఖ్యమంత్రి గారు కేటీఆర్ గారి దృష్టికి తీసుకెళ్ళి ఆ కుటుంబాన్ని ఇంకా ఆదుకోవడానికి మా సాయశక్తులు ప్రయత్నం చేస్తాం. కాబట్టి ఆ కుటుంబానికి ధైర్యాన్ని ఇచ్చే విధంగా మరి ప్రజలందరూ కూడా సహకరిస్తున్నారు. ఎందుకంటే యంగ్ పిల్లలు ఏదో 8 మంది కలిసి మనం విహారయాత్రకు వెళ్దామని వెళ్ళడం, అన్ఫార్చునేట్ అక్కడ జరిగినటువంటి మరి ఆ శోక సందర్భం ఏందనేది బస్సులు చూస్తే అర్థమైపోతుంది. కాబట్టి ఆ కుటుంబాన్ని అన్ని విధాలుగా